সবাই কেমন আছে? সবাই আশা করছি তোমরা সবাই খুব ভালো আছো। তোমরা ভালো আছো কিন্তু আমি ভালো নেই। তো কালকে স্টোরি তোমাদেরকে বলি। কালকে কী হয়েছিল না, কালকে আমাদের প্ল্যান হয়েছিল যে আমরা সাঁইথিয়া যাব। তো সাঁইথিয়া গেছিলাম, সাঁইথিয়া থেকে সিউড়ি যাচ্ছিলাম আমরা। তো সিউড়ি যেতে যেতে হঠাৎ আমার বাইকের চেনটা পুরো ফেঁসে গেছে, মানে চেন পকেটটা পুরো ভেঙে গেছিলো। দেখো, একটা জিনিস নিজে থেকে চেঞ্জ করা আর ভেঙে যাওয়ার মধ্যে পার্থক্য আছে। তো মানে ভেঙে গেছিলো, তো এত খারাপ লাগলো না আমার। তো কোনো রকম করে মানে কি না সাঁইথিয়া থেকে এমন জায়গায় ফেসেছিলো যেখান থেকে সিউড়ি ছিল 7 কিলোমিটার, মানে শোরুম। তো কোনো রকম 7 কিলোমিটার টো করে নিয়ে যাওয়া হলো, সেই চেরু পায়ে করে, বেচারা কি বলবো, থ্যাংক ইউ চেরু। তো কী বলবো, 7 কিলোমিটার নিয়ে গেছিলাম, তো শোরুমে দেওয়া ছিল। তো কালকে আমি বাইক পাইনি কোস, তো আজকে যাচ্ছি আমি বাইক নিতে। আর কালকে থেকে আমার মুড এত খারাপ ছিল না, কিছু বলার নেই। মনে হচ্ছিলো কি সঞ্জয় আসছে, এখন আমি আর সঞ্জয় যাবো সিউড়ি, কারণ বাইকটা নিয়ে আসা খুবই দরকার। না হলে মন লাগছে না এই জায়গাটা, মানে এখানে বাইকটা থাকে এত ফাঁকা ফাঁকা লাগছে যে কিছু বলার নেই। তো দেখি সঞ্জয় আসছে মনে হয়, আর স্কুটিটা নিয়েই আমাকে যেতে হবে কোনো রকমভাবে। আমি আর সঞ্জয় চলে হেলমেট তুলি, আর আসার টাইমে মোটর ব্লগিং করবো। তো চলো मजा আমরা सिनेमैटिक से। वो जानती बेटे को लगाने वाली नजर काफी कम होंगे बाहर के, ज्यादा तो अपने सगे वाले। उसकी दुआ गॉट मी कवर, काले धागे बांधे गेम करूँ काबू में मैं जैसे पक्का बंगाली। गाना जब भी फेंकूं इवन लोफी करे बैंग जानी। संडे इज ऑफ आई के घोड़ा मेरा खोल के, ख्वाहिश इन दी सीन मुझे ऐसे ही नहीं बोलते। যে আমরা আমাদের গাড়ি দিয়ে যাই, এখানে আমার সঙ্গে সঞ্জয় ভাই এসেছিলো। তো চলো ফটাফট করে বাড়ি যাই, আর মোটো ব্লগার করছি নেবো, কারণ বৃষ্টি বৃষ্টি পড়ে আছে বেকার। कि गेम भी संभालना है, नींद भी संभालनी है, तख्त भी संभालना है। So what this mean to you, यही ना कि मैं ही सब हूँ। ये कैसा प्यार है कि दर्द सिर्फ मैं ही सहूँ। जितना मैंने सा उसका आधा सहले तू। You got मिली I got 3, उस पे into 2 into 4 मेरा बैंक बैलेंस 5 टाइम बाप प्राउड 6 टाइम मार रोई क्योंकि I got that proud। ये 7 हुआ मिली जो कि दे रहा हुआ कोई 60 को 9। মাত্র বাড়ি এলাম আর অবস্থা একটু খারাপ। তো এখন যাব হচ্ছে আমি জিম। তো চলো চেঞ্জ করে নিয়েছি, ফটাফট যাই জিম, ওয়ার্কআউট করে আসি। কারণ আমার 3-4 দিন হয়ে গেল, মানে 3 দিন হয়ে গেল আমি ওয়ার্কআউট করিনি, কারণ শরীর খারাপ ছিল একটু। আর তার উপর থেকে তো বাইক নিয়ে যা প্রবলেমে পড়েছিলাম কালকে, তো বলার বাইরে। যাই হোক, বাইক চলে এসেছে, একদম স্মুথ মাখন চলছে। তো চলো ফটাফট করে যাই, ওয়ার্কআউট করে আসি, কারণ না হলে পরে আরও যেতে মনই করবে না। কিন্তু চলো যাই। सगे वाले उसकी दुआ गॉट मी कवर, काले धागे बांधे गेम करूँ काबू में मैं जैसे पक्का बंगाली। गाना जब भी फेंकूं इवन लोफी करे बैंग जानी। संडे इज ऑफ आई के घोड़ा मेरा खोल के, ख्वाहिश इन दी सीन मुझे ऐसे ही नहीं बोलते। आ जानी जैसे दिखाऊं तुझे विजन, मेरा विजनरी टॉप वाला स्पॉट देख रहा है, वो है जगह मेरी। पूरी टेबल करूँ टर्न में, मैं पहले नीचे था पर देख अब हूँ टॉप पे। पर नीचे बार बार आऊं क्योंकि गेम भी संभालना है, नींद भी संभालनी है, तख्त भी संभालना है। So what this mean to you, यही ना कि मैं ही सब हूँ। ये कैसा प्यार है कि दर्द सिर्फ मैं ही सहूँ। जितना मैंने सा उसका आधा सहले तू। You got मिली I got 3, उस पे into 2 into 4 मेरा बैंक बैलेंस 5 टाइम बाप प्राउड 6 टाइम मार रोई क्योंकि I got that proud। ये 7 हुआ मिली जो कि दे रहा हुआ कोई 60 को 9 की कहते 10 की जवाब दूं। अपने प्यार दे पीछे मैनू ला दिता तू, गैंगस्टर सीमा पहला हुण मजनू। रातां नू तारे गिन गिन हंजू मैं पीऊं, जानदे जानदे ये दस। জিম থেকে চলে এসেছি, ঠিক আছে। আর জিম থেকে আসার পর আমার হেভি জোর খিদে পেয়েছিলো, তো আমি এখানে বানিয়েছিলাম আজকে সোয়া, আর এটা এর মধ্যে রাইস আছে। তো এটার রেসিপি আমি অন্য কোনো দিনও দেখাবো। হেভি খেতে ট্রাই করো, মানে লেগ ওয়ার্কআউট করার পর না, মানে সয়াবিন থেকে তুমি প্রোটিনও পেয়ে যাবে, আর রাইস থেকে কার্বসও পেয়ে যাবে। তো এটা এখন আমি খাচ্ছি, আর বিবেক এখন আমাকে নিতে আসছে, কোথাও যাবো আমরা এখন, দেখি বেরোনোর প্ল্যান হচ্ছে। তো চলো যাওয়া যাক, দেখি এখন আসো।